భక్తులందరికీ హరే హరే కృష్ణ. హరే కృష్ణ మాతండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. దండం. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూరు వారి లెవెల్ 2 క్లాస్ లో 16వ అధ్యాయం 2వ భాగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ దైవాసుర సంపద విభాగ యోగం అంటే దైవీ గుణాలు, ఆసురీ గుణాలు, దేవగుణాలు, రాక్షస గుణాలు చూస్తున్నాము. నిన్న భగవంతుడు మొదట 12 శ్లోకాలు చూసాం. మొట్టమొదటిగా మొదటి 3 శ్లోకాల్లో భగవంతుడు దైవ గుణాలను గురించి చెప్పడం జరిగింది. ఏమిటి ఆ 3 శ్లోకాల్లో సారాంశం అంటే, భరత వంశస్థుడా అంటే భారత అంటూ సంబోధించారు కాబట్టి అర్జునుడిని భరత వంశస్థుడా, నిర్భయత్వం అంటే దాని అర్థం ఏమిటో చెప్పుకున్న, అభయం అన్న మాట అంటే భయం లేకుండా ఉండటం అనే మాట మనం మామూలుగా వాడే మాట కాదు. అది పిల్లలతో అంటూ ఉంటాం కదా, భయం లేకుండా. అది కాదు. ఎప్పుడు వస్తుంది ఆ భయం లేనితనం, ఆ నిర్భయత్వం? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. నిన్న మనం ఈ పాయింట్ చెప్పుకున్నాం. సో ఆ నిర్భయత్వం అంటే ఏమిటి ఇక్కడ, దాని అర్థం అది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానం, ఇంద్రియ నిగ్రహం, యజ్ఞాచరణం, వేద పఠనం, తపస్సు, సరళ స్వభావం, అహింస, సత్యం, కోపం లేకుండా ఉండటం, త్యాగము అంటే అన్నీ నాకే కావాలి అనేదే కాదు. త్యాగం అంటే రాగద్వేషాలను త్యాగం చేయటం. మనం రాగము ద్వేషము లేకుండా వైరాగ్యంతో ఉండగలగటం. శాంతి, చాడీలు చెప్పకపోవడం, అవతల వాళ్ళ మీద కంప్లైనింగ్ అంటే అవతల వాళ్ళ తప్పులు వెతుకుతున్నాం కానీ మన తప్పులు చూసుకోవడం లేదు. జీవులందరి పట్ల, అన్ని జీవుల పట్ల దయ, మనుష్యులే కాదు అన్ని జంతురాశులు, అన్ని జీవరాశుల మీద దయ. సుఖాలు వాంఛించకుండా ఉండడం. మృదుత్వం, లోక విరుద్ధమైన శాస్త్ర విరుద్ధమైన పనుల పట్ల సిగ్గు కలిగి, అంటే చేయకూడని పనులు చేయకూడదని తెలిసి వినయ విధేయతలతో ఉండటం. దృఢ నిశ్చయంతో ఈ మార్గంలో ఉండటం. తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం అంటే బాహ్య శుభ్రతే కాదు మానసిక శుభ్రత. మనస్సులో చెడు ఆలోచనలు, కల్మషాలు లేకుండా మనస్సును శుచిగా, శుభ్రంగా, పవిత్రంగా ఉంచుకోవడం. ద్రోహం చేయకుండా ఉండటం. గౌరవ వాంఛ లేకుండా ఉండటం. సాధారణంగా అందరూ మనల్ని గౌరవించాలని ఇటువంటి ఆలోచనలు ఉంటూ ఉంటాయి కాబట్టి ఆ గౌరవ వాంఛ అనేది లేని వాళ్ళు దైవీ సంపద కలిగిన వారి లక్షణాలు ఇవి అని చెప్పి 3 శ్లోకాల్లో చెప్పారు. సో నిర్భయత్వం అంటే సుఖ దుఃఖాలకు కృంగిపోకుండా ఉండగలగటం. కరెక్టే, దేనికైనా భయపడకుండా ఉండటం అయితే ఆ నిర్భయత్వం ఎప్పుడు వస్తుంది? దేనికైనా భయపడకుండా ఉండటం అంటే సుఖ దుఃఖాలైనా ఒకటే, మనకి లాభమైనా ఒకటే, నష్టమైనా ఒకటే అనే ఫీలింగ్ ఉన్నప్పుడు ఆందోళన ఉండదు. కరెక్టే. కానీ అది ఎప్పుడు వస్తుంది? ఆ ఫీలింగ్ ఎప్పుడు డెవలప్ అవుతుంది మనకు? భగవంతుడి మీద విశ్వాసం ఉన్నప్పుడు
మనకు ఆ ఫీలింగ్ వస్తుంది. సో భగవంతుణ్ణి ఎవరైతే కంప్లీట్ ఫెయిత్ అంటే ఎలాంటి ఫెయిత్? నాకు భగవంతుణ్ణి నమ్మితే నాకు అన్ని మంచే జరుగుతాయి, ఈ బాహ్య ప్రపంచపు సుఖాలన్నీ నేను అనుభవించొచ్చు ఆయన కరుణ ఉంటే అని ఆ రకమైన ఫెయిత్ కాదు. ఎలాంటి ఫెయిత్ అంటే ఏది జరిగినా భగవన్ నిర్ణయంలో తప్పు లేదు, ఆయన ఏది నాకు ప్రసాదించినా కష్టమైన నష్టమైన దుఃఖమైన సుఖమైన అది నేను స్వీకరిస్తాను, ఎందుకంటే అది భగవన్ నిర్ణయం అలా ఉంది, నేను దాన్ని యాక్సెప్ట్ చేస్తున్నాను అనేంతటి గాఢ విశ్వాసం, భక్తి, ఆ నమ్మకం ఉన్నప్పుడు మరి ఏదైనా గాని మనకి వరి అనేది ఉండదు, నిరంతర భక్తిలో ఉన్నప్పుడు. వెరీ గుడ్. హరే కృష్ణ. లక్ష్మీ మాతాజీ చెప్పారు. వెరీ గుడ్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది అక్కడ నిర్భయత్వం అన్నమాటకు అర్థం. సో ఇవన్నీ కూడా దైవీ సంపద ఉన్నవారి లక్షణాలు. ఇంకపోతే గర్వము, పొగరు, దురహంకారం, క్రోధం, మొరటుతనం, అజ్ఞానం ఇవన్నీ కూడా ఆసురీ గుణాలు ఉన్న వాళ్ళ లక్షణాలని చెప్తూ ఇక్కడ మనం ఎగ్జాంపుల్గా కాళింది చూస్తూ ఉన్నాము. ఆయన భగవంతుడు ఆ గర్వాన్ని అణచడం అది మనకు తెలిసిన కదే. తర్వాత మరి ఈ ఆసురీ గుణాలకు ఎగ్జాంపుల్గా నిదర్శనంగా మనకి ఈ దుష్ట చతుష్టయాన్ని చూపించారు, నిన్న చూసాము. దుర్యోధన, దుశ్శాసన, కర్ణ, శకునులు వీళ్ళందరి యొక్క లక్షణాలు ఏమిటి అంటే ఈ ఆసురీ గుణాలు. అజ్ఞానం అంటే ఇగ్నరెన్స్, పొగరు అంటే అరగెన్స్, దురహంకారం అహంకారం, కన్సీట్ క్రోధం, యాంగర్, పరుషత్వం అంటే కటుత్వం, హార్ష్నెస్, గర్వం, ప్రైడ్ ఇవన్నీ కూడా ఆసురీ గుణాలు. సో మనుషులకు ఉండవలసిన గుణాలు కాదివి. ధర్మం యొక్క 4 స్తంభాలు అంటే మెయిన్ థింగ్స్ ఏమిటి? మనం ఒక ధర్మ మార్గంలో నడవాలి, ఆస్టెరిటీ నియమబద్ధంగా నడవాలి అంటే దయాభావం ఉండాలి. దానికి సింపుల్ ఎగ్జాంపుల్ మీట్ ఈటింగ్ అంటే ఏ జీవిని హింసించకూడదన్న దానికి మీట్ ఈటింగ్ ఎగ్జాంపుల్గా చెప్పారు. ఇంకా మనం ఇంకా ఇంకా డీప్గా కూడా దీన్ని ఫాలో అవ్వచ్చు. ఎవరిని మాటలతో కూడా హింసించకుండా ఉండటం. అలాగే నిరాడంబరత అంటే ఆస్టెరిటీ అంటే మరి నియమబద్ధంగా ఉండటం. ఇప్పుడు చూసాం మనం ఆ నియమబద్ధంగా ఉన్న వాళ్ళు ఎలా ఉంటారు అనేది ఒక పద్ధతిగా ఉండాలి. అంటే ఇట్లా డ్రింకింగ్ ఈ హ్యాబిట్స్ లేకుండా. సో డ్రింక్ చేయనంత మాత్రాన మనం నియమబద్ధంగా ఉన్నట్లు కాదు. ఇది వర్స్ట్ కేస్ సినేరియల్ అన్నమాట. అయితే మనం మరి ఏదైనా భక్తితో ఇవన్నీ కూడా పాటిస్తూ ఈ దైవీ గుణాలను పెంపొందించుకోవడానికి ప్రయత్నించాలి. సో తర్వాత ట్రూత్ ఎప్పుడు సత్యం చెప్పడమే కాకుండా దానికి ఒక ఎగ్జాంపుల్ ఏమిటంటే గ్యాంబ్లింగ్ అంటే అది నిజంగా మరి ఒక రకంగా చీటింగేనన్నట్లుగా అది ఆడకూడదు అంటున్నారు. గ్యాంబ్లింగ్ చేయనంత మాత్రాన మనం నిజాయితీగా ఉన్నామని కాదు. గ్యాంబ్లింగ్ చేస్తూ వేరే పనులు చేయొచ్చు, లంచాలు తీసుకోవచ్చు, ఇంకేదైనా చేయొచ్చు, లేదంటే మనకి ఇష్టం లేని చోటుకున్న అబద్ధాలు చెప్తూ ఉంటాం. అవన్నీ కూడా చేయటానికి చేయకూడదు. ఇది కూడా వర్స్ట్ కేస్ సినేరియల్. అలాగే శుచిత్వం, శుభ్రత అంటే బాహ్య శుభ్రత, అంతర్శుభ్రత, మనస్సును కల్మషం లేకుండా, చెడు భావాలు లేకుండా ఉంచుకోవడం. ఇక్కడ కూడా ఎక్స్ట్రీమ్ ఎగ్జాంపుల్ ఇల్లిసిట్ రిలేషన్షిప్, ఎక్స్ట్రా మ్యారిటల్ అఫైర్స్ ఇలాంటివన్నీ చూపిస్తున్నారు. ఇవి లేనంత మాత్రాన మానసిక కల్మషాలు లేనట్టు కాదు కదా, వేరే చెడు ఆలోచనలు కూడా ఏమీ ఉండకూడదు. సో అట్లీస్ట్ బేసిక్గా ఇటువంటివన్నా ఫాలో అవ్వకుండా ఉంటే మనం కొంచెం మంచి మార్గం వైపు వెళ్ళడానికి అదొక ప్రారంభ దశ అని చెప్పి ఈ బేసిక్ థింగ్స్ని ఎగ్జాంపుల్స్గా చూపిస్తున్నారనమాట. ఈ ధర్మానికి 4 పాదాలు. ఈ 4 దయాభావం, నిరాడంబరత, నిజాయితీగా ఉండటం, శుచిత్వం, శౌచ్యము, సత్యము మరి ఇవన్నీ కూడా. అలాగే నేటి ప్రతి కుటుంబం యొక్క గాథ ఏమిటి అంటే మరి ఈ సత్వ మార్గంలో లేనప్పుడు ఇలా భగవన్ మార్గంలో భక్తి మార్గంలో లేనప్పుడు ఈ రకంగా ఉంటుంది. అదే భక్తి భగవంతుని కేంద్ర బిందువుగా ఉంచుకున్న కుటుంబం మరి కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని చెప్పి చూపిస్తున్నారు. తర్వాత దైవీ సంపదలు ఎప్పుడు కూడా దైవ గుణాలు ఉంటే మోక్షం దిశగా వెళ్తాము. అదే మరి ఆసురీ గుణాలు ఉన్నాయంటే ఈ బంధాలలో చిక్కుకుపోతాము. కాబట్టి అర్జున, నువ్వు దైవ గుణాలతో ఉన్నావు కాబట్టి నువ్వేమి బాధపడక్కర్లేదు, అంటే నువ్వేమి వరి అవ్వక్కర్లేదు అని చెప్తున్నారు. తర్వాత ఈ లోకంలో
రెండు రకాల స్వభావాలు, ఆసురీ స్వభావం ఉన్న వాళ్ళు, దైవీ స్వభావం ఉన్న వాళ్ళు, రెండు రకాల వాళ్ళు ఉన్నారని నీకు ఇంతకు ముందే చెప్పాను. మనం 7th చాప్టర్లోనే చూసాం కదా, ఆర్తో జిజ్ఞాసుర అర్థార్థి అని. మరియు జ్ఞానులు నన్ను పూజిస్తారు, అలాగే 4 రకాల వాళ్ళు నన్ను ఎప్పుడు పూజించరు. మరి మూర్ఖులు, నరాధములు, జ్ఞానన జ్ఞానన అపహృత అంటే జ్ఞానం ఉన్నా కూడా మర్చిపోయిన వాళ్ళు, అలాంటి వీళ్ళందరూ 4 రకాల వాళ్ళు ఆసురి స్వభావం ఉన్నవాళ్ళు. వీళ్ళు నలుగురు నన్ను ఎప్పుడు పూజించరని చెప్తారు. అందుకని నీకు ఆ విషయం చెప్పాను ఇంతకు ముందే. ఈ ఈ దైవ సంపద ఎలా ఉంటుందో కూడా ఇప్పుడు చూసాము ఆ గుణాలన్నీ. ఇక ఆసురీ సంపద గురించి చెప్తాను విను అంటూ వాళ్ళకి ప్రవృత్తించా నివృత్తించా, ఎలా ప్రవర్తించాలో ఎలా ప్రవర్తించకూడదో ఈ రెండు కూడా వాళ్ళకి తెలీదు. వాళ్ళకి శౌచం లేదు, చేయవలసిందేదో తెలియదు, చేయకూడదేదో తెలియదు, శుభ్రత లేదు. శుభ్రత అంటే బాహ్య శుభ్రతే కాదు, అసలు వాళ్ళ మైండ్ లోనే క్లెన్లీనెస్ లేదు, కల్మషం ఉన్న మైండ్ అన్నమాట. లేదు, ఆచారం లేదు వాళ్ళకి, సత్యం లేదు, ఏది కూడా వాళ్ళలో ఉండవు. శుచిత్వం గాని, సదాచారం గాని, సత్యం గాని వాళ్ళలో కనిపించవు. అలాగే ఈ జగత్తంతా అసత్యం, దీనికి ఆధారం లేదు, ఒక అధిపతి లేడు, ఈ కోరిక తీర్చుకోవడానికి తప్ప ఇంకొక కారణం లేదు ఈ జగత్తుకు. సో ఇక్కడ ఉన్నామంటే మన కోరికలు తీర్చుకోవడానికి ఇక్కడ ఉన్నాం అనుకుంటూ ఉంటారు. ఈ దృష్టితో వాళ్ళు నష్టాత్ములైపోయి అల్పబుద్ధితో ఎన్నో ఉగ్రకర్మలు చేస్తూ ఉంటారు. ఎలాంటివంటే భయంకరమైన ఉగ్రకర్మలు, జగత్తుకు హితం కాని కర్మలు, జగత్తు కీడు చేసే పనులన్నీ చేస్తూ ఉంటారు. ఎగ్జాంపుల్ ఇక్కడ బాంబు వేసి ఎంతో మందిని చంపే బాంబులను వేయటమే కాదు, అది ఎలాగూ కీడే. ఇది కూడా వర్స్ట్ కేస్ సినేరియో. కానీ మామూలుగా కూడా ఎవరికి ఏ హాని చెయ్యాలి అనే భావం ఉన్నప్పుడు అది ఆ ఆసురి స్వభావమే అవుతుంది. అవతల వాళ్ళ మీద కంప్లైంట్ చేసిన, అవతల వాళ్ళ గురించి మనం చెడుగా ఆలోచించినా కూడా అది ఆసురి స్వభావం. సో ఈ ఆసురి స్వభావాల వాళ్ళ నమ్మకాలు, శాస్త్రాలను ఫాలో అవ్వరు, ఏది చేయకూడదు ఏది చెయ్యాలి అనేది కూడా వాళ్ళకి తెలియదు. ప్రవర్తనలో సరి లేదు, అసభ్యత, నేను సమగ్రుడును శక్తివంతుడును అనే అహంకార భావం, అసత్యవంతులు, అపరిశుభ్రత, నియమాలు ఇష్టపడరు, పాటించరు, మనస్సును వాళ్ళు కల్మషంతో నింపుకుని ఉంటారు. నేనే సర్వనియంత్రకుడును, అన్నిటికీ భోక్తను నేనే అనుకుంటారు. అసలు అన్నీ కూడా సమర్పించి చేయవలసింది భగవంతుడికైతే అన్నీ నా కోసమే అన్నట్లుగా వాళ్ళు అనుకుంటూ ఉంటారు. స్వీయ కేంద్రీకృతం, సెల్ఫ్ సెంటర్డ్, సెల్ఫిష్నెస్. ఆ తర్వాత వాళ్ళ వైఖరి ఈ సెల్ఫిష్నెస్ తో ఎలా ఉంటారంటే లెక్కలేనన్న ఆందోళన, అది కావాలి ఇది కావాలి, కోరికల మీద కోరికలతో వాళ్ళు ఎప్పుడు కూడా ఆందోళనతో ఉంటారు. వాళ్ళ వైఖరి ఎలా ఉంటుందంటే ఇంద్రియ సంతృప్తే మానవ నాగరికతకు ప్రధాన అవసరం. ఇంద్రియాలు తృప్తిపరచుకోవడానికి ఇక్కడ ఉన్నాము. ఎన్నో కోరికల వలయాలతో కామక్రోధాలలో నిమగ్నమై ఇక ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బును భద్రపరుచుకుంటారని మనం నిన్న చూసాం. అది ఈ కోపాలు, తాపాలు, ఈ ఆందోళనలు ఇవన్నీ కూడా ఇంద్రియ సంతృప్తిని గురించి వాళ్ళు పాటలు పడుతూ ఆ కోరికలు తెచ్చుకోవడానికి, ఇంద్రియాలను తృప్తిపరచడానికి వాళ్ళు ఈ రకంగా ఎప్పుడు ఆందోళనలో, కోపంలో ఉంటారు అని చెప్పి, అది ఇక్కడ కామక్రోధాల్లో నిమగ్నులై ఇంద్రియ భోగం కోసం అధర్మ మార్గం ద్వారా కూడా ధనాన్ని గడిస్తారు అని 12th శ్లోకం వరకు చూసాం. కాబట్టి అన్ని పాపాలు కూడా ఇంద్రియ ప్రీతి కోసం చేస్తూ ఉంటారు. మనం చూసాము 2 పక్షుల ఎగ్జాంపుల్ కూడా. సుఖ దుఃఖాలు అనుభవించే పక్షి ఒకటైతే ఇంకొకటి సాక్షి అని చెప్పేసి, జీవాత్మ పరమాత్మలని చూసాము. లేదంటే మన బాడీ, మనస్సు, మన ఇంద్రియాలు ఒకటైతే సూక్ష్మ శరీరం, ఆత్మ సాక్షిభూతం చూస్తూ ఉంటుంది. ఇదమద్యమయా లబ్ధం ఇమం ప్రాప్స్యే మనోరథం ఇదమస్తిదమపి మే భవిష్యతి పునర్ధనం ఇదమస్తిదమపి మే భవిష్యతి పునర్ధనం असौ मया हतः शत्रुः अर्हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी अर्ध्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्या ఇత్యజ్ఞాన విమోహితాః. సో ఈ రోజు నువ్వు నాతో
పొందబడింది, నా చేత పొందబడింది. ఇమం ఇది ప్రాప్స్యే అంటే పొందుతును, మనోరథం కోరికను అనుసరించి, ఇదం అస్తి అంటే ఇది కలదు, ఇదమపి ఇది కూడా, మే నాకు భవిష్యత్తునందు అభివృద్ధి చెందగలదు, పునః తిరిగి ధనం. అంటే అసౌ ఈ రకంగా ఉంటాయన్నమాట వాళ్ళ ఆలోచనలు అని చెప్తున్నారు. అంటే ఓవరాల్ గా అసురి స్వభావం వాడు ఎలా అనుకుంటూ ఉంటాడంటే, ఇవాళ నా దగ్గర ఇంత ధనం ఉంది, నా ప్రణాళికలతో నేను ఇంకా ఇంకా ధనాన్ని పొందుతాను, ఇదంతా నాది, భవిష్యత్తులో ఇది ఇంకా కూడా వృద్ధి చెందుతుంది అనుకుంటూ ఉంటాడు ధనం గురించి. ఇంకా ఏమనుకుంటాడు, ఇతను నాకు శత్రువు, అతన్ని నేను అంటే ఇష్టం లేని వాళ్ళ గురించి అలా అనుకుంటాడు. అతన్ని నేను వధించాను, ఇతర శత్రువులను కూడా నేను వధిస్తాను, నేనే సర్వానికి ప్రభువును, నేనే భోక్తను, పూర్ణుడను, శక్తిమంతుడను, మరియు సుఖాన్ని అనుభవించేది సుఖిని కూడా నేనే, భాగ్యవంతులైన బంధువులతో కూడి ఉంటాను, నేనే అత్యధిక ధనశాలిని. అంటే అతని బంధువులు కూడా భాగ్యవంతులైతేనే బంధువులు అనమాట. నేనే అత్యధిక నేనే అందరిలోకి ధనం ఉన్నవాడిని, నన్ను మించిన శక్తివంతుడు గాని సుఖవంతుడు గాని ఇంకొకడు లేడు, నేను యజ్ఞాలు చేస్తాను, దానాలు చేస్తాను, అట్లా ఇవన్నీ చేసి ఎంతో ఆనందాన్ని సుఖాన్ని పొందుతాను అని చెప్పి ఈ రకమైన మెంటాలిటీతో ఉంటాడు. ఈ విధంగా అలాంటి వారు అజ్ఞానంచే భ్రాంతికి లోనవుతారు, ఈ రకమైన ఆలోచనలను పెట్టుకుని అని చెప్పి చెప్తున్నారనమాట. సో ఆ రాక్షస స్వభావం ఉన్న మనిషి ఈ రకంగా ఆలోచిస్తాడు. సో ఇక్కడ ఆసురీ స్వభావం అంటే ఏదో ఎక్కడో రాక్షసులు ఉన్నారు వాళ్ళకే ఉంటుందని కాదు, మనకే ఈ స్వభావాలు ఉన్నప్పుడు మనమే రాక్షసులం. అది ఇక్కడ భగవంతుడు క్లియర్ గా చెప్తున్నారు. ఆసురీ స్వభావం ఉన్న మనిషి ఈ రకంగా ఆలోచిస్తాడు అని చెప్పి చెప్తున్నారన్నమాట. ఏది మరి నా దగ్గర ఇంత ధనం ఉంది, అంత ధనం ఉంది, నేను దాన్ని ఇంకా పెంచుతాను, అంత చేస్తాను, ఇంత చేస్తాను భవిష్యత్తులో అని అనుకుంటాము. అలాగే మనుషుల గురించి కూడా, వీడు నా శత్రువు, వాడిని చంపేస్తాను, మరి ఇతరులందరినీ కూడా నాకు శత్రువులు అనుకున్న వాళ్ళందరినీ కూడా నేను ఏదో రకంగా ఇలా వదిలించేసుకుంటాను, నేనే అందరికీ ప్రభువును, భోక్తను, పూర్ణుడును, శక్తిమంతుడును, మరి సుఖాలు అనుభవించవలసింది కూడా నాకే అర్హత, నేను భాగ్యవంతులైన బంధువులతో ఉండి, అందరికంటే మంచి ధనంతో ఉండి, శక్తితో సుఖంగా ఉంటూ, యజ్ఞాలు చేస్తూ, దానాలు చేస్తూ, అట్లా చేసి వాటి వల్ల కూడా నేను ఆనందాన్ని, సంతోషాన్ని పొందుతాను అని చెప్పి ఇలా అజ్ఞానంతో ఈ భ్రాంతికి గురి అవుతూ ఉంటాడు అని చెప్పి ఇక్కడ ఈ 3 శ్లోకాల్లో వాళ్ళ రాక్షస గుణాలు, ఆసురీ గుణాలు ఉన్న మనుష్యుల ఆలోచన విధానం ఇలా ఉంటుంది అని చెప్పారు. అనేక చిత్త విభ్రాంత మోహజాల సమావృత ప్రసక్త కామ భోగేషు పతంతి నరకేషు చౌ. సో ఇలా అనేక విధాలుగా వాళ్ళు మనస్సును భ్రాంతిలో పెట్టేసుకుని విభ్రాంతులై మోహంలో ఉంటూ, మోహజాల సమావృత, ఆ మోహజాలంతో మాయతో చుట్టబడి ఆవహించబడి ఇటువంటి మాయతో ప్రసక్త అసక్తులై కామభోగేషులై అంటే కోరిక ఇంద్రియ భోగాలలో నియుక్తులై పతంతి పడిపోతూ ఉంటారు, పతనం చెందుతూ ఉంటారు. ఎక్కడికి? నరకే, నరకలోకానికి, అశుచౌ అశుభ్రమైనటువంటి ఆ అపవిత్రమైన నరకలోకానికి వెళ్తారు. వాళ్ళు ఈ విధంగా అనేక రకాలుగా విభ్రాంతి చెంది కలత నుండి మాయాజాలంతో బద్ధులైపోయి ఇంద్రియ భోగాల పట్ల ఎంతో ఆసక్తితో కామంతో ఉంటూ పతనమైపోయి చివరికి నరక పాలు అవుతారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో భగవంతుడు ఈ రకమైన ఆలోచనలు ఉన్నప్పుడు వాళ్ళకి ఏం జరుగుతుంది అనేది చెప్తున్నారు. సో ఈ మోహంలో, ఈ భ్రాంతిలో, ఈ కోరికలతో వాళ్ళు ఈ రకంగా పతనమై చివరికి నరకానికి, అపవిత్రమైన నరకానికి వెళ్తారు అని చెప్పి చెప్తున్నారు. ఆత్మసంభావితా స్తబ్ధా ధనమానమదాన్వితా యజంతే నామయజ్ఞస్తే దంభేన విధిపూర్వకం. ఆత్మసంభావితా స్తబ్ధ అంటే మేమెంతో కృతార్థులమని భావించేవారు. స్తబ్ధ అంటే మంచి గర్వంతో ఉన్నవాళ్ళు. ధనమానమదాన్విత, ధనము మరియు దురభిమానంతో ఒకలాంటి భ్రాంతితో ఉన్నవాళ్ళు, ఆ గర్వంతో ఉన్నవాళ్ళు. యజంతే యజ్ఞాలు చేస్తారట ఈ రకంగా. ఎలా? నామయజ్ఞస్తే ఏదో పేరుకు యజ్ఞాలు చేస్తారు. దంభేన గర్వంతో
అవిధిపూర్వకం నియమనిష్టలను అనుసరించకుండా గర్వంతో వాళ్ళు ఇష్టం వచ్చినట్లు పేరుకు యజ్ఞాలు చేస్తున్నామని గర్వంతో చేస్తున్నారు కానీ నిజంగా వాళ్ళు ఆ నియమ నిబంధనలను ఆచరించి చేయడం లేదు. ధనము అహంకారంతో మోహితులై కృతార్థులమైపోయాం, మనం ఎంతో గొప్పవాళ్ళం అనుకుంటూ ఎప్పుడు గర్వంతో ఉంటూ మరి విధి నియమాలను పాటించకుండానే వాళ్ళు గర్వంతో నామకార్థం యజ్ఞాలను ఓనరిస్తూ ఉంటారు అని చెప్పారు. ఇక్కడ అంటే ఎక్కువగా మనం చూస్తే ఈ ఈ లక్షణాలు ఎక్కువ ఆసురీ లక్షణాలనే చెప్తున్నారు. ఎందుకంటే ఎక్కువగా మనుషులు ఈ లక్షణాలతో ఉన్నప్పుడు వాటిని తొలగించుకోవడం అవసరం కాబట్టి ఆసురీ లక్షణాలు. సరే, మంచి లక్షణాలన్నీ మనకు ముందే చెప్పారు. కానీ ఈ ఆసురీ లక్షణాలు వాళ్ళ ఆలోచన విధానం ఎలా ఉంటుంది అవన్నీ కూడా క్లారిటీతో చెప్తున్నారు. ఎందుకంటే మనకు అవేవైనా ఉంటే మనకు తెలుసుకుని మనం తొలగించుకునే అవకాశం ఇవ్వడం కోసం. సో ఇక్కడ అది ధనమద గర్వంతో వాళ్ళు యజ్ఞాలు పేరుకు చేస్తారు. నియమాలు పాటించకుండా ఏదో వాళ్ళు విధిపూర్వకం అవిధిపూర్వకం అంటే అక్కడ ఏ రకంగా నియమ నిబంధనలతో చేయాలో అవేమి పట్టించుకోకుండా పేరుకు మేము యజ్ఞం చేస్తున్నామని వాళ్ళు ఇష్టం వచ్చినట్లు గర్వంతో చేస్తూ ఉంటారు. ఎందుకు యజ్ఞం అంటే ఏం చెప్పుకున్నాము? ఏ పనైనా భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు అది యజ్ఞం అని చెప్పుకున్నాం. ఇక్కడ దానికి కరెక్ట్ గా ఆపోజిట్. వీళ్ళు ఎందుకు చేస్తున్నారు ఈ పని? అందరు నన్ను పొగడాలి, నన్ను ఏదో గొప్ప అనుకోవాలని చేస్తున్నారు. అందుకే అది అవిధి పూర్వకం, అంటే నియమ నిబంధనల ప్రకారంగా లేదు. అది పేరుకి గర్వంతో చేసేదే గాని నిజంగా మనస్ఫూర్తిగా చేసేది కాదు. ఇది రాక్షస గుణాలు ఉన్న వాళ్ళు ఇలా ప్రవర్తిస్తారు అని చెప్తున్నారు. అలాగే అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. సో అహంకారంతో బలంతో ఆ అహంకారం బలం దర్పం గర్వంతో కామంతో క్రోధంతో చ సంశ్రిత అంటే వీటన్నిటితో కూడుకుని మామాత్మ పరదేహేషు నన్ను ఆత్మ వాళ్ళ యొక్క ఆత్మ ఇతరుల యొక్క పరదేహేషు అంటే ఇతరుల దేహాల్లో వాళ్ళ దేహాల్లో ఉన్న నన్ను ప్రద్విషంతో దూషిస్తారు. అభ్యసూయక ఈ అసూయ గలవాళ్ళు అని చెప్తున్నారు. సో వీళ్ళు అహంకారం బలము గర్వం కామం క్రోధంతో భ్రాంతులైపోయి ఈ ఆసురీ స్వభావం ఉన్న వాళ్ళు వాళ్ళలోనూ ఉన్నాడు నేను, వాళ్ళ దేహంలోనూ ఇతరుల దేహాల్లోనూ ఉన్న నన్ను వాళ్ళు అసూయతో దూషిస్తారు అని ఇక్కడ చెప్తున్నారు. దానికి ఎగ్జాంపుల్ గా ఏం చెప్తున్నారు అంటే మరి ఇక్కడ శిశుపాల వధ చూపిస్తున్నారు. ఎందుకు మరి శిశుపాలుడు ఈ గర్వంతోనే భగవంతుణ్ణి దూషించడం జరిగింది. రాజసూయ యాగం జరిగినప్పుడు మరి ఏం చెప్పారు? ఈ ధర్మరాజు వాళ్ళు అందరిలోకి అగ్రగణ్యుడికి అగ్రతాంబూలం ఇస్తారు ఆ రాజసూయ యాగంలో. సో వీళ్ళు భగవంతుడిని శ్రీకృష్ణుడిని ఎన్నుకున్నారు అగ్రతాంబూలానికి. సో ఆయనకు ఆ గౌరవాన్ని ఇస్తూ ఆయన అక్కడ కూర్చోబెట్టి వాళ్ళు ఆ అగ్రతాంబూలం ఇవ్వడానికి సన్నాహం అయినప్పుడు ఈ శిశుపాలుడి ఈర్ష్యతో మరి ఇంతమంది పెద్దవాళ్ళు గొప్ప గొప్ప రాజులు ఎంతో మంది ఉంటే ఈ యాదవుడికి మీరు ఈ గౌరవం ఇవ్వడం ఏమిటి అని చెప్పి ఎన్నో రకాలుగా భగవంతుడిని తూలనాడటంతో మరి 100 తప్పుల వరకు ఆయన తల్లికి ఇచ్చిన మాటకు కట్టుబడి 100 తప్పుల వరకు క్షమించి ఆ తర్వాత ఆ శిశుపాలని వధించడం జరిగింది సుదర్శన చక్రంతో. అది మనకి ఇక్కడ చూపిస్తున్నారు. ఎందుకు? అహంకారంతో వాళ్ళల్లోనూ అందరిలోనూ ఉన్న నన్ను ఈర్ష్యతో ద్వేషిస్తారు అని ఇక్కడ చెప్పారు. కాబట్టి అది కరెక్ట్ అయిన ఎగ్జాంపుల్ శిశుపాలుడు కాబట్టి మనకు ఆ శిశుపాల వధ ఇక్కడ చూస్తున్నాం. ఓకే, సో నెక్స్ట్ శ్లోకాలు తానహం ద్విషతః క్రూరాన్ సంసారేషు నరాధమాన్ క్షిపామ్యజస్రమశుభానాసురీష్వేవ యోనిషు. సో అసూయ ఉండే వాళ్ళు క్రూరులు అయినటువంటి నరాధములు ఎన్ని అసుర జన్మలు అనేది సంసార సాగరంలో నేను వాళ్ళని శాశ్వతంగా పడదోస్తున్నాను. సో ఈ అసూయ ఉన్న వాళ్ళైనా క్రూరులైన ఇలాంటి నరాధములను వివిధ ఆసుర జన్మలు ఎన్నో రాక్షస జన్మలు అనేటటువంటి సంసార సాగరంలో నేను వాళ్ళని పడవేస్తున్నా. సో ఈ 2 గుణాలు ఉండటం ఎంత బ్యాడో మనకి ఈ శ్లోకంలో అర్థమవుతుంది. అసూయ ఉన్న
క్రూరత్వం ఉన్న ఈ ఈ రాక్షస జన్మల్లోనే వాళ్ళు మళ్ళీ మళ్ళీ పుట్టేటట్లు భగవంతుడు వాళ్ళు అంటే భగవంతుడు ఏదో చెడ్డవాడు, ఇదేమిటి భగవంతుడు ఇలా చేయడం క్షమించకుండా అంటే ఎవరి కర్మకు వాళ్ళు బాధ్యులు అనేదే ఈ జగత్తుకు సూత్రం. ఆ సూత్రం మీదే ఈ జగత్తును భగవంతుడు సృష్టించడం నడిపించడం జరుగుతోంది. కాబట్టి ఆ రూల్ అదేమిటో మనకు చెప్తున్నారు కూడా. అందుకే కర్మబంధాలను ఆశించకుండా ఫలితాల పట్ల ఆసక్తి లేకుండా నీ డ్యూటీ నువ్వు చేయి అని కర్మయోగంలో చెప్పింది. భక్తి యోగంలో నువ్వు భగవంతుడికి అర్పిస్తూ ఆయన ఏది ఇచ్చినా నాకు ప్రసాదమే అనుకుంటూ నీ పనులు నువ్వు చేయి అన్నారు. జ్ఞానయోగంలో మనం ఈ ఆత్మ, మనం ఈ బాడీ కాదు అనేది అర్థం చేసుకుని నువ్వు తద్వారా ఈ ఈర్ష్యాసూయలన్నిటినీ కూడా వదులుకుని రాగద్వేషాలను నువ్వు ఆ పరిపూర్ణమైనటువంటి సచ్చితానంద స్థితిని అర్థం చేసుకుని ఆ రకంగా నువ్వు భగవంతుడిని తెలుసుకో అని అన్ని మార్గాల్లో ఇలా చెప్పారు. కాబట్టి ఇక్కడ అది ఎప్పుడైతే మనం ఈ అసూయను, ఈ క్రూరత్వాన్ని ఏ మార్గం ద్వారా కూడా వదల్లేనప్పుడు మరి ఇక మనకి సంభవించేది అది మనం ఆ స్వాతంత్ర్యాన్ని మనకిచ్చారు భగవంతుడు. శరీరాన్ని, మనసును, బుద్ధిని, ఇంద్రియాలను ప్రసాదించి వీటిని నువ్వు మంచి మార్గంలో పెట్టుకుంటావో చెడు మార్గంలో పెట్టుకుంటావో ఆ స్వాతంత్రాన్ని మనకు వదిలారు. సో మనం ఈ ఆసురీ గుణాలనే చూస్ చేసుకుంటే దానికి తగ్గ రిజల్టే వస్తుంది. దైవీ గుణాలను చూస్ చేసుకుంటే దానికి తగ్గ రిజల్ట్ వస్తుంది. కాబట్టి ఇక్కడ ఆసురీ గుణాలు ఉన్న వాళ్ళు అది చూస్ చేసుకుంటే ఏం జరుగుతుంది అనేది అందుకే భగవంతుడు చెప్తున్నారు. సో దాంతో అయినా మనం ఆలోచించి మనం ఆ గుణాలను వదులుకుని దైవీ గుణాల వైపుకి వెళ్ళటానికి ఎన్నో రకాల మార్గాలను సూచిస్తూ ఇవన్నీ చెప్తున్నారు. ప్రతి అధ్యాయాన్ని ఒక యోగం అన్నాం. ఎందుకు? భగవంతుడితో కనెక్షన్ పెట్టుకోవడానికి. యోగా అంటే కనెక్షన్ విత్ గాడ్, అంటే భగవంతుడిని అర్థం చేసుకోవడం. ఆ ఎలా ఆ కనెక్షన్ ఏర్పడుతుంది అనేది ప్రతి అధ్యాయంలో వన్ ఆర్ మోర్ శ్లోకాస్ ద్వారా ఉంటుందని చెప్పుకున్నాం. అందుకే ప్రతి అధ్యాయానికి యోగం అని పేరు వచ్చిందని. కాబట్టి ఇక్కడ ఇలాంటి శ్లోకాలతో ఈ అధ్యాయంలో కూడా చెప్తున్నారు. అసూయ, క్రూరత్వం ఉంది అంటే ఇంక నువ్వు శాశ్వతంగా నీకు మోక్షానికి దారి లేదు. ఆసురీ గుణాలు నిన్ను బంధాల్లో పడవేస్తాయి, దైవ గుణాలు నిన్ను మోక్షం దిశగా తీసుకువెళ్తాయని 3rd శ్లోకంలోనే చూసాం మనం. ఫోర్త్ ఆర్ ఫిఫ్త్ శ్లోకంలో. సో అలా ఇక్కడ ఈ 2 గుణాలు ఉంటే ఇక నువ్వు శాశ్వతంగా కూడా నువ్వు ఈ ఆసురీ జన్మలు అనేటటువంటి ప్రపంచంలోనే ఆసురీ జన్మల్లోనే నువ్వు పడిపోతావు అని చెప్పి చెప్తున్నా. ఇకపోతే ఆసురీం యోనిమాపన్న మూఢా జన్మని జన్మని మామప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. ఈ ఆసురీ జన్లు ఆసురీ సంబంధమైన జీవజాతులు పొంది ఈ మూఢులు జన్మ జన్మలకు కూడా మాం అప్రాప్య, నన్ను ప్రాప్తించుకోలేరు, నన్ను ప్రాప్తి పొందలేరు, నన్ను పొందలేరు కౌంతేయ. తతో తర్వాత యాంతి పొందుతారు, అధమాం గతిం అధమగతిని పొందుతారు. సో ఈ ఆసురయోనులలోనే అసురీ రాక్షసుల మధ్య వీళ్ళు మళ్ళీ మళ్ళీ జన్మించి, అంటే ఈ రాక్షస గుణాలతోనే ఇక వీళ్ళు మళ్ళీ మళ్ళీ జన్మించి ఇలాంటి వారికి నన్ను ఎప్పుడూ పొందలేరు. క్రమంగా వీళ్ళు పతనం, అతి హేయమైన జన్మలకు పతనం పొందుతారు అని చెప్పి ఈ నెక్స్ట్ శ్లోకంలో ఏం జరుగుతుంది ఈ రాక్షస గుణాలను వదిలిపెట్టకపోతే అనేది కూడా చెప్తున్నారనమాట. సో ఇక్కడ ఈ ఆసురీ గుణాలు ఉన్న వాళ్ళు ఇక మాటి మాటికి అలాంటి వాళ్ళు నన్ను ఏ జన్మలో నన్ను పొందలేరు, క్రమంగా వాళ్ళు అధోగతి పాలు అవుతారు. ఇక్కడ మరి అవతల వాళ్ళని చంపాలని ఇవన్నీ ఎక్స్ట్రీమ్ కండిషన్స్ అన్నమాట. ఇటువంటి మెంటాలిటీ ఉన్నప్పుడు ఇంకా వాళ్ళు రాక్షసులతో సమానం, ఎప్పటికీ వాళ్ళు భగవంతుణ్ణి పొందలేరు. త్రివిధం నరకస్యేదం, ఇంపార్టెంట్ శ్లోక అన్నమాట ఇది కూడా. ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభ తస్మాద్ ఏతత్రయం త్యజేత్. ఇలాంటి శ్లోకాలు ఒక్కటి గుర్తుంచుకున్నాం మనం, మన లైఫ్ ని మనం కరెక్ట్ అయిన మార్గంలో పెట్టుకోవడానికి ఉపయోగపడతాయి. సో అలాంటి వాటిలో ఇది ఒక శ్లోకం అన్నమాట. 3 రకాల నరక ద్వారాలు ఉన్నాయి. నరకాన్ని చేర్చే 3 రకాల ద్వారాలు ఉన్నాయి. ఆత్మను నాశనం చేసే, ఆత్మని ఎవరు నాశనం చేయలేరు. అది మనం 2nd చాప్టర్ లోనే చూసాం. ఇక్కడ ఆత్మను నాశనం చేయడం అంటే
మనసును, బుద్ధిని, విచక్షణని నాశనం చేసేవి అని అర్థం. సో భగవద్గీతలో మనం చాలాసార్లు ఆత్మ ఆత్మ అనే మాట మనస్సుకి, బుద్ధికి కూడా రిఫరెన్స్ ఉంటుందన్నమాట. ఇక్కడ అదే రిఫరెన్స్. సో మన మనస్సును, బుద్ధిని తద్వారా మనిషిని పతనం చేసేది. 3 రకాల ద్వారాలు ఉన్నాయి, నరకానికి ద్వారాలు. అవి మనిషినే పతనం చేసేది. ఏమిటి అవంటే కామం, కామ, క్రోధస్తథా లోభ. కామం, క్రోధం, అలాగే లోభం అంటే దురాశ. తస్మాత్ కాబట్టి ఏతత్రయం త్యజేతి, మూడింటిని వదిలిపెట్టాలి అని చెప్తున్నారు. సో కామము, క్రోధము, లోభము ఈ 3 కూడా నరకానికి దారి తీసే ద్వారాలు. కాబట్టి ఈ మూడింటిని మనిషి వదిలిపెట్టాలి అని క్లియర్ గా చెప్పారు భగవంతుడు. సో మనం ఈ టూ మెనీ కోరికలు, కోపం అన్నిటికంటే వర్స్ట్. కోపము, లోభం అంటే దురాశ. అది ఎంత ఎన్ని ఉన్నా, ఎన్ని కోరికలు తీరినా ఇంకా ఇంకా ఏదో కావాలి అనేది ఈ కామం యొక్క లక్షణం. సో మనకి ఎప్పుడు ఏదో కావాలని ఉంటుంది నార్మల్ గా. మనకి తృప్తి అనేది నార్మల్ గా ఉండదు. కాబట్టి అది లోభం. సో దురాశ అనొచ్చు. సో ఈ 3 కూడా మంచిది కాదు అని చెప్తున్నారు. కాబట్టి ఈ మూడింటిని వదిలిపెట్టండి అని ఇక్కడ క్లియర్ గా ఏది వదలాలి, ఏది అభ్యసించాలి అనేది ఈ చాప్టర్ లో చాలా క్లియర్ గా భగవంతుడి ఈ రకంగా చెప్పారు. సో కామ, క్రోధ, దురాశల్ని కామము, క్రోధము, దురాశ అన్నారు. లోభము. సో కామానికి ఎగ్జాంపుల్ ద్రౌపది వస్త్రాభరణం చూపిస్తున్నారు. క్రోధం అంటే పాండవుల పట్ల వాళ్ళ కౌరవులకున్న క్రోధం చూపిస్తున్నారు. దురాశ అంటే మరి హస్తినాపుర నగరం అంతా కూడా మనకే చెందాలి అనేటటువంటి దురాశ. 5 ఊళ్ళు ఇవ్వమని అడిగారు వాళ్ళు. చివరికి ఏమీ అక్కర్లేదు, మాకు ఒక 5 ఊళ్ళు, ఒక్కొక్కరికి ఒక్కొక్క ఊరు ఇస్తే చాలు, మాకు ఇంత రాజ్యం వద్దు, సగం వద్దు, పావు వద్దు, ఏమీ వద్దు, మీరే మొత్తం రాజ్యానికి రాజులం, మాకు ఒక ఊరు, ఏదో పేరుకు మేము క్షత్రియులం కాబట్టి మాకు కూడా ఆ ధర్మాన్ని పాటించడానికి ఒక్కొక్కరికి మా 5గురికి ఒక 5 ఊళ్ళు ఇవ్వండి అంటే కూడా ఏమి ఒక్క అంగుళం కూడా ఇవ్వనని దుర్యోధన అనడం వల్ల ఆ యుద్ధం సంభవించింది. సో అది దురాశకు చిహ్నంగా చూపిస్తున్నారు. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరాత్యత్మన శ్రేయ తతో యాతి పరాం గతిం. సో ఎప్పుడైతే మరి 3 గుణాలను వదలాలని చెప్పారు కదా, కామం, క్రోధం, అలాగే లోభం కూడాను. సో ఎవరైతే ఈ 3 గుణాల నుంచి విముక్తులవుతారో, వదిలిపెడతారో ఈ 3 గుణాలని, వాళ్ళు తమోద్వారాల నుంచి బయటపడి ఆచరాత్యత్మన శ్రేయ అంటే ఆ శ్రేయస్కరమైన పనులను ఆచరిస్తూ ఉంటారు. చేయవలసిన మంచి పనులు చేస్తూ తతో యాతి పరాంగతిం, తర్వాత వాళ్ళు పొందుతారు క్రమంగా పరమగతిని, పరమ పదాన్ని, అంటే భగవంతుడిని, మోక్షాన్ని పొందుతారు అని చెప్తున్నారు. సో ఈ శ్లోకంలో కూడా భగవంతుడిని ఎలా పొందొచ్చు అనేది డైరెక్ట్ గా ఈ శ్లోకంలో చెప్పారు. ఇందాకడి నుంచి ఇవన్నీ ఉన్నవాళ్ళు మరి బంధాల్లో చిక్కుకుంటారు, ఆసుర జన్మల్లోనే ఉంటారు, నన్ను పొందలేరు అని చెప్పారు. ఇక్కడ పరమగతి అంటే నన్ను పొందుతారు, పరంధామాన్ని పొందుతారు అంటున్నారు. ఎలా? ఎవరైతే ఈ 3 దుర్గుణాలను వదిలివేస్తాడో వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలు చేస్తూ ఉంటాడు. అంటే ఆ భగవంతుడిని అర్థం చేసుకోవడానికి, తెలుసుకోవడానికి, ఆత్మ యొక్క ఆ నిజతత్వాన్ని తెలుసుకోవడానికి, అదే భగవత్ తత్వం కాబట్టి ప్రయత్నిస్తూ అతను ఆ రకంగా ఈ 3 గుణాలని వదిలిపెట్టిన వాడే ఆ మార్గంలోకి వెళ్ళగలుగుతాడు, ఆత్మతత్వాన్ని అర్థం చేసుకోగలగడానికి. ఆ రకంగా క్రమంగా పరమపదాన్ని చేరుకుంటాడు. సో ఇది మనం సాధ్యమేనా అనుకుంటాం. అందుకే క్రమంగా, అంటే ఎవరైతే దుర్గుణాలను మెల్లమెల్లగా వదులుకుంటూ మనం ఆ మార్గంలోకి వెళ్ళొచ్చు. ఇక్కడ ఆ మెట్లు చూపిస్తున్నారు. మరి ఎన్వి అంటే మరి ఈర్ష్య, అలాగే లస్ట్ అంటే కామం, కోరిక, యాంగర్ క్రోధం, కోపం, ఇగ్నరెన్స్ అజ్ఞానం, ఫాల్స్ ప్రెస్టీజ్ అంటే అహంకారం, గ్రీడ్ అంటే మరి లోభత్వం, ఇంకా ఇంకా కావాలి, ఎంత ఉన్నా కూడా ఇంకేదో కావాలి, అన్ని నాకే కావాలని గ్రీడ్, ప్రైడ్ గర్వము, అటాచ్మెంట్ నా వాళ్ళు, నాది, ఇది నాది, ఆ రాగద్వేషాలు అన్నమాట, ఆ అటాచ్మెంట్. ఇవన్నీ మెల్లమెల్లగా దాటుకుంటూ వెళ్ళినప్పుడు ఒక గురువును, సరి అయిన గురువును, ఎటువంటి గురువును చూసుకోవాలో కూడా మనకి భగవంతుడు వివరించారు. ఏది?
ఎవరైతే జ్ఞానిన తత్వదర్శిన, తత్వాన్ని దర్శించిన జ్ఞాని నీకు జ్ఞాన మార్గాన్ని చూపిస్తాడు అని చెప్పి మనం చూసాం. ఏ రకంగా ప్రశ్నిస్తే ఒక మంచి గురువుని చూసుకుని వినయ విధేయతలతో ప్రశ్నించాలి అని చెప్పి మనం అది కూడా చెప్పారు. సో అలాంటి గురువుని చూసుకుంటూ మరి వేదాలను పాటిస్తూ చదువుతూ నియమబద్ధమైన జీవితాన్ని గడుపుతూ ఆస్టెరిటీ, ఇంద్రియ నిగ్రహణ, తద్వారా ఇంద్రియాలను నిగ్రహించుకుని మనస్సుని నిగ్రహించుకుని చివరికి ఆధ్యాత్మిక భగవద్ జ్ఞానాన్ని పొందవచ్చు, ఆ సమత్వాన్ని తెచ్చుకోవచ్చు, ఆ సచ్చితానంద తత్వాన్ని అర్థం చేసుకోవచ్చు ఎక్స్పీరియన్స్తో. అప్పుడు భగవంతుడిని చేరుకోగలుగుతాము అని ఈ మెట్లన్నీ దాటుకున్నప్పుడు అని ఇక్కడ ఇది చూపిస్తున్నారు. ఇది ఒక ఇంపార్టెంట్ స్లైడ్. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. సో ఈ శ్లోకంలో ఇలా 3 గుణాలను వదులుకుంటే ఆ తర్వాత వాళ్ళు ఆత్మానుభూతికి అవసరమైన పనులు చేస్తూ ఆ రకంగా క్రమంగా పరమపదాన్ని పొందుతారు అన్నారు. ఈ శ్లోకంలో ఏం చెప్తున్నారంటే, ఎవరైతే ఈ శాస్త్ర విధులను వదిలిపెట్టేసి శాస్త్రాలు చెప్పిన విధానాలన్నిటినీ కూడా విస్మరించి వర్తతే కామకారత, వాళ్ళు ఇష్టం వచ్చినట్లు చేసేవాళ్ళు, శాస్త్రాలు ఇలా చేయాలని చెప్తే వాటిని పట్టించుకోకుండా వాళ్ళు ఇష్టం వచ్చినట్లు పనులు చేసేవాళ్ళు నససిద్ధిం, సిద్ధత్వాన్ని పొందలేరు, అవాప్నోతి పొందలేరు, సుఖము ఉండదు వాళ్ళకి, నా పరాంగతి పరమగమ్యం కూడా వాళ్లకు ఉండదు, భగవంతుడిని చేరుకోవడం కూడా ఉండదు. సో శాస్త్ర విధుల్ని విస్మరించి ఇష్టం వచ్చినట్లు వాళ్ళు చేసేవాళ్ళు పరిపూర్ణతను గాని, ఆనందాన్ని గాని, పరమగమ్యాన్ని గాని పొందలేరు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఇక్కడ మనం చూసినట్లయితే ఇది శాస్త్ర విధులను త్యజించి వాళ్ళు ఇష్టం వచ్చిన రీతిలో వర్తించేవాడు పూర్ణత్వాన్ని గాని, సుఖాన్ని గాని, పరమగతిని గాని పొందలేడు అని చెప్పి ఈ శ్లోకంలో చెప్తూ, తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. కాబట్టి ఇక్కడ మళ్ళీ ఎలా పనిచేయాలని ఫైనల్ గా చెప్తాడు. తస్మాత్ కాబట్టి శాస్త్రం ప్రమాణంతే, శాస్త్రాన్ని ప్రమాణంగా పెట్టుకుని నీ యొక్క కార్యకార్య వ్యవస్థితో, నీ యొక్క పనులలో అంటే నీ డ్యూటీస్ లో నువ్వు స్థితుడవై నీ డ్యూటీస్ ని నువ్వు చేయి. కాబట్టి పనులు చేయడంలో శాస్త్రాన్ని నువ్వు స్టాండర్డ్ గా పెట్టుకుని జ్ఞాత్వా శాస్త్ర విధానోక్తం, జ్ఞాత్వా తెలుసుకుని అర్థం చేసుకుని దేన్ని శాస్త్ర విధానోక్తాన్ని శాస్త్ర విధానాన్ని అర్థం చేసుకుని నువ్వు కర్మకర్తం కర్మను చెయ్యి, ఇహార్హసి నువ్వు ఈ జగత్తులో ఈ లోకంలో నువ్వు ప్రతి ఒక్కళ్ళు కూడా శాస్త్ర నియమాల ద్వారా కార్యం అంటే ఏమిటో అకార్యం అంటే ఏమిటో వ్యవస్థితో అంటే నిర్ణయించుకోవాలి. అలా నిర్ణయించుకోవడానికి కార్యం ఏమిటి అకార్యం ఏమిటి అంటే, అకార్యం అంటే చేయకూడదు, కార్యం అంటే మనం చేయవలసింది. సో చేయవలసింది ఏమిటో చేయకూడదు ఏమిటో తెలుసుకోవటానికి నువ్వు శాస్త్రాన్నే స్టాండర్డ్ గా పెట్టుకో. అలా శాస్త్ర విధానాన్ని నువ్వు తెలుసుకుని కర్మను ఈ ప్రపంచంలో వనరించు అని చెప్పి చెప్తున్నారు. సో ప్రతి ఒక్కరూ శాస్త్ర నియమాల ద్వారా కార్యం అంటే ఏమిటి అకార్యం అంటే ఏమిటి అనేది అర్థం చేసుకోవాలి. అలాంటి విధి నియమాలను తెలిసే మనిషి కార్యాన్ని కర్మని చెయ్యాలి. తద్వారా అతడు క్రమంగా ఉద్ధరింపబడగలగటం అంటే మోక్షానికి అర్హుడవుతాడు అని చెప్పి చెప్తున్నారు. కాబట్టి ఎవరైనా అసలు శాస్త్రాలను బట్టి ఏది చేయాలి ఏది చేయకూడదు, మంచి పనులు చేయండి చెడు పనులు వద్దు, మంచి లక్షణాలను అలవర్చుకోండి చెడు లక్షణాలను వదులుకోండి కాబట్టి అని అర్థం చేసుకుని తెలుసుకుని ఆ ప్రకారంగా పనులు చేయాలి. అప్పుడు క్రమంగా ఉద్ధరింపబడగలుగుతాడు అని చెప్పి ఇక్కడ మళ్ళీ క్లియర్ గా ఏ రకంగా మోక్షం ఉద్ధరింపబడటం అంటే మోక్షమే, మరి భగవంతుని పొందగలరు. సో ఏ రకంగా పొందొచ్చు అనేది ఈ శ్లోకంలో కూడా మనకు అలా చెప్తున్నారనమాట. సో మనం 15వ అధ్యాయంలో చదివాం కదా, వేదాల నిబంధనలన్నీ కూడా మనకి భగవంతుని తెలుసుకోవటానికే. చివరికి వేదాలన్నీ చదివినా కూడా తెలుసుకునేది నువ్వు నన్నే అన్నది వేదాంత విద్వేద కృతేవ చాహం అని చెప్పేసి చెప్తారు. వేదాలన్నీ తెలిసినా కూడా
నువ్వు చదివినా కూడా నువ్వు తెలుసుకునేది నన్నేనని. సో అది ఇక్కడ మళ్ళీ చెప్తున్నారు. ఎందుకంటే నువ్వు శాస్త్రాలు ఆ నియమాలు వేదాల్లో చూసి తెలుసుకోవాలి అంటున్నారు. సో ఆ వేదాలన్నీ చదివి మనం అర్థం చేసుకుంటే చివరికి భగవంతుడిని ఎలా అర్థం చేసుకోవచ్చో ఆ వేద నియమాలను బట్టి మనం అది ఫాలో అయితే తెలుస్తుంది అని చెప్పి చెప్తున్నారు. హరే కృష్ణ ప్రభుజీ ఈరోజు లింక్ పెట్టలేదు. అటెండెన్స్ లింక్ నాగేంద్ర కుమార్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ పెట్టాను, మాతాజీ 2 times పెట్టాను. ఆహా! ఈ రాలేదే ప్రభుజీ. ఒకసారి వచ్చింది పెట్టారు. ప్రభుజీ 10:37కే పెట్టారు. చూడండి ప్రభుజీ మీరు తర్వాత జాయిన్ అయ్యారా? మళ్ళీ పెట్టారు చూడండి. హరే కృష్ణ. ధన్యవాదాలు. సారీ ప్రభుజీ చూడలేదు. ఓకే. సో అది లాస్ట్ శ్లోకము. కాబట్టి ఈ మళ్ళీ ఒకసారి ఏం చెప్తున్నారంటే ఈ లాస్ట్ శ్లోకంలో కాబట్టి ఎవరైనా సరే శాస్త్ర ప్రమాణాన్ని ఆధారంగా చేసుకుని చేయవలసిన పనేమిటో, చేయకూడని పనేమిటో నిర్ణయించుకోవడానికి శాస్త్రాన్ని ఒక ఆధారంగా స్టాండర్డ్‌గా చేసుకోండి. అలా చేసుకుని ఆ శాస్త్ర విధానాలను తెలుసుకుని నువ్వు పనులు చెయ్యి ఈ లోకంలో అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో మనకి ఇప్పుడు సత్యయుగం, వరాహయుగం సత్యయుగంలో వరాహదేవుడు, హిరణ్యాక్షుడు మరి ఆయన భూమాతను ఎన్నో ఇబ్బందులు పెడుతున్నప్పుడు ఆ భూమాతను రక్షించడానికి వరాహ అవతారంలో భగవంతుడు రావడం మనకు తెలిసిన విషయమే. కాబట్టి అప్పుడు మరి ఈ హిరణ్యాక్షుడు, భగవంతుడు ఇద్దరు కూడా 2 వేరు వేరు ప్లానెట్స్ మీద గోళాల్లో ఉన్నారు. ఒకే చోట ఒకే లోకాల్లో లేరు. అంటే దైవీ గుణం ఉన్నవాళ్ళు, దానవ గుణాలు ఉన్నవాళ్ళు వేరు వేరు లోకాల్లో ఉండేవారు సత్యయుగంలో. త్రేతాయుగంలోకి వచ్చేసరికి దైవ గుణాలున్న రాముడు, ఆసురీ గుణాలున్న రావణుడు వేరు వేరు దేశాల్లో ఉన్నారు. మరి రాముడేమో శ్రీరాముడేమో భారతదేశం అయితే ఈయన లంకా నగరంలో ఉన్నాడు రావణుడు. ద్వాపర యుగంలోకి వచ్చేసరికి మరి దైవ గుణాలున్న పాండవులు, ఆసురీ గుణాలున్న కౌరవులు ఒకే కుటుంబంలోనే అన్నదమ్ముల పిల్లలుగా ఉన్నారు. ఇప్పుడు ఈ కలియుగంలో దైవ గుణాలు, దానవ గుణాలు ఒక్క మనిషిలోనే ఉంటున్నాయి అని చెప్తున్నారు. అందుకే మనందరం కూడా ఒక్కొక్కసారి మంచి ఆలోచనలతో ఉంటాం, ఒక్కొక్కసారి చెడు ఆలోచనలతో కూడా ఉంటున్నాం. కాబట్టి మనందరిలో కూడా ఈ కంసులు, శిశుపాలు లాంటి రాక్షస గుణాలు కొన్ని ఉంటున్నాయి. కాబట్టి ఈ గుణాలను ఏ రకంగా మనం తగ్గించుకోవచ్చు, ఏ రకంగా ఈ గుణాలను వదిలించుకోవచ్చు అంటే మరి భగవంతుణ్ణి జపించటం, స్మరించటం, శ్రవణం చేయటం వీటి ద్వారా మనం ఈ ఈ ఈ మాట ఇక్కడ ఒకటి ఇంపార్టెంట్. అందుకే అంటూ ఉంటారు యద్భావం తద్భవతి అని. ఏది భావిస్తే, ఏది ఆలోచనలో ఉంటే అలాగే అవుతాము అని చెప్పి. సో మనం ఈ భౌతిక ప్రపంచపు ఆలోచనల్లోనే ఉంటే మనం ఈ భౌతిక ప్రపంచానికే అటాచ్ అయిపోయి ఉంటాం. ఎప్పుడైతే ఈ మనస్సును అట్నుంచి భగవంతుడి వైపు తిప్పగలుగుతామో మనకు ఆ భగవతత్వం అప్పుడు గాని అర్థం కాదు. అప్పుడు గాని మనకి పరంధామాన్ని పొందే మోక్ష అర్హత రాదు. కాబట్టి ఆ అంతర్గతంగా తిప్పటం అంటే ఏమిటి అనే క్వెషన్ చాలా మందికి వస్తూ ఉంటుంది. దాని మీనింగ్ ఇది. సో భగవంతుడిని వైపు మనం తిరగాలి అంటే మరి ఆయన గురించి ఆలోచించాలి, ఆయన గురించి వినాలి, శ్రవణం చెయ్యాలి. అందుకే శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, వందనం, దాస్యం, స్మరణం, కీర్తనం, శ్రవణం, అర్చనం, వందనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం అని 9 రకాల భక్తి మార్గాలు సూచించారు. సో మనం కనీసం స్మరణం, శ్రవణం అయినా చేస్తూ ఉంటే, అది వింటూ ఉంటే, తలుచుకుంటూ ఉంటే స్మరణంతో మనం అప్పుడు భగవంతుడి వైపుకి మైండ్ తిప్పి ఈ భౌతిక ప్రపంచపు ఆలోచన విధానాల నుంచి మనస్సును మరల్చుకోవడానికి మనకి వీలవుతుంది. అలాగని మన బాధ్యతల్ని వదిలేయమని కాదు. కానీ మన బాధ్యతలను మనం చేస్తూ మనం భగవంతుడి కోసం చేస్తున్నాము అనే భావంతో ఆ ప్రతిఫలం ఎలా ఉన్నా సరే మనం రియాక్ట్ అవ్వకుండా చేయవలసింది చేసుకుంటూ పోవడమే మన యొక్క డ్యూటీ అని చెప్పి పదే పదే మనం చూసాము. సో దానికి ఇక్కడ ఏది ఏమైనా
ఈ రకమైన రాక్షస గుణాలను వదిలించుకోవాలంటే భగవంతుడి వైపు ఈ భౌతిక ప్రపంచం నుంచి డిటాచ్ అంటే అన్నీ వదిలేసి వెళ్ళిపోమని కాదు, మానసికంగా డిటాచ్మెంట్, ఈ రియాక్షన్స్ లేకుండా భగవంతుడిని జపించడంలో, స్మరించడంలో, శ్రవణం చేయడంలో మనం నిమగ్నమై ఉంటే ఈ ఈ భౌతిక ప్రపంచపు కాలుష్యం నుంచి మనం బయటపడటానికి అవకాశం ఉంటుంది. హరే కృష్ణ. ఇది మన 16th చాప్టరు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనే